ఫ్రెండ్స్, ఇప్పుడైతే మనం పార్ట్ 5కి వచ్చేసాం. నేను అర్జెంటుగా మీతో ఒక విషయం మాట్లాడాలి. నేను ఓన్లీ అంత డ్యాన్స్ పర్ఫార్మెన్స్ నాకు రాకొచ్చింది. ఫోటోలో పిక్ పెడతా, అదే ఫోటోకి పిక్ పెడతా, మీరు సాంగ్ సెట్ చేస్తా. దానికి మీరు కొన్ని లైక్స్ కొట్టండి ప్లీజ్. నాకు ఎవరు సబ్స్క్రైబర్స్ లేదు. నాకు 100K 55 అంటే ఎక్కువ నీకు సబ్స్క్రైబర్స్ ఉంటే నాకు హ్యాపీగా ఉంటుంది. ఎందుకంటే నేను మా లోహితక వాళ్ళని అంటే గుట్టాల ఆ రోజు మనం వెళ్ళి చూడు, గుట్ట నుంచి మనం హైదరాబాద్కి వచ్చేసినాం. మనము ఆ సిటీలో నుంచి నాగలపల్లికి వచ్చేసాము. అయితే మన ఊరికి వచ్చేసాము, ఆయన అమ్మమ్మల ఊరికి. అది మా నాయనమ్మలు, అది మా పెద్దమ్మమ్మ ఊరు. అయితే ఇక్కడికి వచ్చేసాం. కొన్ని లైక్స్ చేయండి దానికి ప్లీజ్. కానీ దానికి ఫోటో పిక్ పెడతా. అట్లనే దానికి కొన్ని సాంగ్స్ సెట్ చేస్తా. బాయ్.